চুমা হাঁত্তে দে। গোস্সা উডিলে। নবীর নাম লই ইয়ান ফরাইয়ে দে, চুমা দে দে হঁত্তে। ওরে দুরুবা। মুলি সাব ফইল বেগ্গুনে লই। ভোক লাইগ্যে ফাল্লা। চুমা দে দে হঁত্তে, গোস্সা উডিলে। এই তো না কমাতে। দেরি গরি ফেলি মাত ন মাতিলি। যখন মহব্বত বাড়বে, তখন কি? নাতিরে দের, নাতিনিরে দের। হনদিন বুঝো, বুঝো, এক্কানা হন না, নাতিনরে হন হন জাগা চুমা দিয়ুম, নাতিরে হন হন জাগা চুমা দিয়ুম। হনে কি বুঝার লাগি না? ফতোয়া নাই। গুনাহ নাই। নবীরে চুমা দিলে এনগরি কা দর, অনগরি কা দর, অনগরি কা দর? তুই নবীর উম্মত না, না শতান? শতান ন অইলে হতা হইবো না? বউরে দের দে ন হই, নাতিন নাতিনরে দের না ন দের? নাতি আগিয়েরে ছেঁচড়ার, ন ধই দে। দাদা বাজারত্তুন আইয়েরে গাট্টি উগ্গুয়া তইলিয়া লইয়ে, নাতির হোলত লইয়ে। গুটু বাজি গিয়ে। নাকর ফিন ফরের। বউ আই বাবা, বাবা, আগি দে। হোদে আগিলে আগো, বউ আঁত্তে বেশি মায়া লাগে। কি লার দিয়া? নাকি বেশি গোস্সা লার দে? বেশি মায়া, দুলুর ভুতরে, আগার ভুতরে চুম দের। কি দের দে? চুম দে। গুনাহ নাই, শিরিক নাই, বেদাত নাই। আর নবীর নাম লই চুম দি বেদাত। হ্যাঁ, বেদাত। বেদাতে হাসানা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁই মুহাম্মাদুর রাসূলুল্লাহ চুম দিলাম, ইবা কোরআন হাদিসত আছে না, এই ইয়ান প্রমাণ গরি আঁর শেষ গরি দি মোনাজাত। আঁই অ্যাড্রেসিং ন গরি, কোরআন আয়াত ন ফরি, হাদিস শরীফ, ইবার লাই এগ্গুয়া ফরন ফরিবো। অনরা রাজি আছন না, না মোনাজাত গরি দিম? জানার দরকার আছে না নাই? মনোপুত অইলি, সওয়াব মনে গইল্লি, বরকত মনে গইল্লি, আমল গরিবেন, অনেও সওয়াব ফাইবেন, আঁর সওয়াব ফাইবেন। আর যদি মনর আমল ন গরন, গোঁড়াই গরন, ন গইজ্জুম তো ন গইজ্জুম। তইলে অনর হোদার অনে জোয়াব দিয়ে, আর বাজিলে তে, আঁরা তইলে ফাইতাম। আঁরা কিন্তু ফারি দিম, আলহামদুলিল্লাহ। এই ইবা শুরু অইয়ে দে, নবী যেত্তে ইসলামর দাওয়াত দিয়ে। তো এই মুসলমান হম আছিল না বেশ আছিল? একবারে হম। নবী ইসলামর হতা হইবাল্লাই যায়, ঈশ্বর গরে চিন্তা গরে, কেয়াই তো নাই, হারে হইয়ুম। হন সমত হর দে, যেত্তে 40 বছর নবীর হায়াত। নবী কি আরবের মানুষ কি বলতেন? হতা হন না, কিন্তু ক্লাস 4-র ফোয়ালা জানে, আল আমিন। আল আমিন মানে বিশ্বাসী, আল আমিন মানে আমানতদার। আঁরার দেশত বুঝি মসজিদ কমিটি হদে ইবা সভাপতি বা সেক্রেটারি, ইবা কোষাধ্যক্ষ, অর্থ সম্পাদক, হদে ইবার কে ধর, হদে সদর মানুষ সবসময় বাজারত থাকে, সবসময় টিয়া ভরা। শর্ট ফইল্লেও দিত ফারিবো, হনো সময় ইবা ভাগি হাইতো ন, বিশ্বাস আলা। ঠিক কি না? ডঁর মানুষ গরি দি, ডঁর মানুষ ইবা টিয়া মসজিদ কমিটিত আছে। কিন্তু যেত্তে চায় এত্তে দে। কিন্তু যেগুন মসজিদ কমিটির টিয়া, বাক্সর টিয়াগুন ন। ইবা ভাঙি ফেলি, হরচ গরি ফেলি, যেত্তে চায় এত্তে দিত ফারে, কিন্তু ভাঙি হাইতো ন। হরচ গরি ফেলি দে। ইবার নাম আল আমিন ন, ইবা বিশ্বাসী। আল আমিন মানে, অনে যেইল্লা দিয়ুন। ফাড়া অইলে ফাড়া, গোডা অইলে গোডা, এক নম্বর অইলে এক নম্বর, দুই নম্বর, বেড়াই বাঁধি, অনর নামে ফেলাই রাইক্কে, ইবার নাম আল আমিন। ইন ফুসি দেদ্দো সাহেবর হনো সুযোগ নেই। ইন হইলে লাম্বা অই যাইবো, আঁই কেন যাই। আরবর মাইনষে নবীরে কি হইতো? আল আমিন। আল আমিন হইলে কি ফার ফা যাইবো না? ন যাইবো হন না? আল আমিন হইলে ফার ফা যাইবো, সেন উপাধি। আল আমিন হনর ফরে বেগ্গুনরে যাতে বিশ্বাস অয়, হাজরে আসওয়াদ যিয়ান আছে, যারা আল্লার ঘরত গেইয়ুন দেইক্কোন নিশ্চয়, মক্কা শরীফর ফুগে দইনে হোনাত এনে উইতি গরি দন ফরে। স্বাভাবিক ভাবে ন। দিতে লাইলি, এডে ঠেলাঠেলি গরের দে আছা, 102 জনে দিত ন ফারে। এনে গুতাগুতি গরের দে। কারণ ইয়ান এন গরি লাগাই, আল আমিনে লাগাই দিয়ে দে ইয়ান নিয়ত। কিয়ামত পর্যন্ত থাইবো। আল আমিনে চাদর মোবারক বিছাই দি। চঅ, কি ফয়সালা দের। বিছাই দি হদে ইয়ান এডে রাখ, রাইক্কে। হদে হোনা, হোনা, বেগ্গুনে ধর। কওমর সর্দার, এলাকাবাসী, ডোঁয়া বিছিন্নে বেগ্গুনে ধরে দিয়ে, আল আমিনর নুরানি হাতে যিয়ত আছিল ইয়ান লাগাই দিয়ে। কিয়ামত পর্যন্ত থাইবো, গেজেটে গিয়ে বড় গরি হঅ, সুবহানাল্লাহ। আল আমিনরে এইল্লা বিশ্বাস গরে। তুই বেজাতে বিশ্বাস বেশি গরে, আল্লাহ হদে বিশ্বাস পরিপূর্ণ অইয়ে বন্ধু হই দঅ। লা ইলাহা ইল্লাল্লাহ। হদে হইলে মাইনষে উনিবো না, ন উনিবো না, বউত হতাবার্তা হনর ফরে, হারে হই, ফইল্লে হনে হইবো, হনে উনিবো। এইল্লা গইত্তে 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 চিন্তাত ফইজ্জে। আল্লাহ হদে অনর চিন্তার দরহার নাই, ইনর ফয়সালা তো আঁই গরি রাইক্কি। সিদ্দিক আকবর মার ফেডত থাকতে মারে ফুজা গইত্তো ন দে। মারে। নিজে গরিবো তো দূরর হতা, জিন্দেগি ফুজা ন গরে, মণ্ডপ ঘরত ন যা। সিদ্দিক আকবর ইবে তৈয়ার অইয়ে। নবীয়ে হদ্দে, আঁই হইয়ুম না ন হইয়ুম, হইয়ুম না ন হইয়ুম। হই দিবার লাই তৈয়ার অইয়্যে। হনো হনো রেওয়ায়েত সিদ্দিক আকবর শামত নিজে ব্যবসা গইত্তো গিয়ে। এডে রাতিয়া বোর্ডিং মালপত্র বাঁধিয়েরে হালিয়া যাইবো বা ফরুয়া যাইবো, বোর্ডিংত ঘুম যার। স্বপ্নত দেহে দে আসমানর চান তেঁইর হোলত আইস্যে। সুবহানাল্লাহ হন না। ফজরত ফাদরির হাছে গিয়ে। এত্তে মুসলমান হডে? ওবা ফাদরি সাব, আঁই এইল্লা এইল্লা। হঅ, তোঁয়ার নাম কি? এই তোঁয়ার বাফর নাম কি? তোঁয়ার বাড়ি হডে? মক্কা শরীফ। ও, দ্রুত, দ্রুত, দ্রুত। উগ্গা নবী, আখেরি নবী, কলমার দাওয়াত দিবো, তোঁয়ার লাই অপেক্ষা গরের। তোঁয়ার লাই, ইবা গাট্টি মাট্টি ফেলাই, ইবা তো নবী, নবী সিদ্দিক আকবরর বন্ধু, দৌড় দিয়েরে গেইয়্যে, হঅদে আবু বকর গা, হঅদে আবু বকর, আঁই তোঁয়ার লাই অপেক্ষা গরি, হঅদে রসুল, আঁই অনর লাই আইস্যি দে। তই কিছু ন হঅর, হঅদে আঁই কলমার দাওয়াত দির, লা ইলাহা ইল্লাল্লাহ। হঅদে হুজুর, আঁই তো অনরে বিশ্বাস গরি, এক্কানা নবী অইলে তো এক্কানা মোজেজা লাগে। হঅদে এক্কানা, হঅদে মোজেজা আর কি চঅ? হালি রাতি স্বপ্ন দেইক্যো তো ফাদরি তোঁয়ারে ন হয় না? হালি রাতি স্বপ্ন দেইক্যো তো হডে? শামত। তোঁয়ারে নবী এ ফাদরি হইয়্যে দে না? হঅদে হইয়্যে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এক নম্বরর মুসলমান। সিদ্দিক আকবর এক নম্বরর মুসলমান, এক নম্বরর সাহাবা, এক নম্বরর জান্নাতি। বড় গরি হঅ সুবহানাল্লাহ। ইবার ওরস আজিয়া শেখ কুতুবুল্লাহ মিলাই দি। বড় গরি হঅ সুবহানাল্লাহ। অনরা আঁরা বাইক গইত্তে কিনে? এডে বউত জন হঅদে বিরিয়ানি লই আইবো। আবার হঅদে তোঁয়ার লাই আইবো। আঁর লাই ন আইয়ো, বিরিয়ানির লাই আইয়ো, সমস্যা নাই। মাহফিল হার? শেখ কুতুবুর। মাহফিল ওরস হার? হযরতে সিদ্দিক আকবর। আল্লার কসম গরি হইর, বিরিয়ানির লাই আইলেও যদি ইমান ঠিক থাকে, হরবর নর নয়, সিদ্দিক আকবর আঁরারে জান্নাতর দঅন ছাড়া হনদিন বেহেস্ত যাইতো ন। আলহামদুলিল্লাহ হঅ না বেগ্গুনে। আল্লার কসম গরি হইদ্দি। ফাডা হতা নয়, ইন অইলদে কোরআন হাদিস হতা, কোরআন হাদিস বর্ণনা গরন লম্বা হতা। যাই হোক, এই আস্তে আস্তে ইমানদার বাইত্তে বাইত্তে কিছু কিছু বাইজ্যে, এডে একবারে কলমা ফইল্লে কইস্যা ফাইলে হাডি ফেলার। এই মুহূর্তত হতা অইয়্যে দে, তোঁয়ারা গিয়া গরো, মুহাম্মদরে হাডি ফেলো। নাউজুবিল্লাহ। সিদ্ধান্ত অইয়্যে, ইন অনেক লম্বা। হঅদে বা এন হাডতো ন, পুরস্কার ঘোষণা গরো। পুরস্কার ঘোষণা করলেন ওদের সংসদ ভবন দারুন নদওয়াতে। লম্বা কথা, অনেক হাদিস রয়েছে। বলছেন, মোহাম্মদকে যদি কাটতে পারো, 2200 লাল উট দেব। কি উট? ন মাতের। গাড়ি, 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 লাল গাড়ি এদের হালা গাড়ির দাম বেশি, ঠিক কি না? কার? মাইক্রো, হাইস, যিন হালা, ইগিনর দাম অইন্য গাড়িত্তুন 10,000, 20,000 বেশি। উটর মইধ্যে হয়েক রহমর উট, লাল উটর দাম বেশি। লাল উট দিয়ুম, এইল্লা হই মাত্তর খাত্তাবর ফোয়া ওমর ফারুক আজম তলোয়ার নিয়ালি ফেলি। ওবা দিবা দে আছে না? হঅদে কেন আছে? হঅদে চুক্তি গরো। এনে হস লইরে সাইন গরি, হাডিয়ে নিতে রসুলর মুহাম্মদর হল্লা 2200 নতুন লাল উট দিয়ুম। বড় গরি হন সুবহানাল্লাহ, লম্বা হতা। ইয়ার আগর দিন বা দুই দিন আগে আল্লার মাহবুবর মাথা মুবারকর উটর ঝুলি তুলি দিয়ে আবু জাহেলে। নবী তো উটর ঝুলি ফেলাই উডি ন ফারে। আচ্ছা, নবীরে উটর ঝুলি দিলে ফেরেস্তা ফেলাই উডি ন ফাইত্তো? আল্লাহ হঅদে আঁই সাইদ্দি ফরীক্ষা গরি দি। আল্লার নবী উডিয়েরে, ফাতেমাতুজ জাহরা উটর ঝুলি টানি লইয়্যে। নবী উডি দোয়া গইজ্জে, আল্লাহ, আরবর দুয়া সিংহ, উগ্গা বড়, উগ্গা ছোড। আল্লাহ, যে হনো উগ্গা সিংহ আঁই নবীর গোলাম বানাই দঅ। আঁই আর সইজ্য গরি ন ফারি। খানায়ে কাবা উজু চাই এত্তে মুসইন নয়। দেহা যার, দোয়া গরনর সাথে সাথে দোয়া কবুল। দুয়া সিংহত্তুন উগ্গা, বড় ছোড ন হয়। এই বড় ছোড হইতে যাইয়েরে মইধ্যে দি ফেঁস বাজি গিয়ে। আঁরার ভুতরে ফেঁস কতদিন তো আছিল, এ ফেঁস ছুডি গিয়ে দেরি। এডে বড় ছোড ন হয়, নবী হঅদে দুয়া সিংহ আছে খোদা, উগ্গা আঁর গোলাম বানাই দঅ। দোয়া কবুল অই গিয়ে ওমর ফারুক আজমর হকত। হঅদে, তলোয়ার বাইর গরি ঘোড়ার মধ্যে উঠলো, ওই চুক্তিপত্র ব্যাগের মধ্যে, থলের মধ্যে নিল, টক টক করে রসুলের বাড়ির দিকে যাচ্ছে। পথমধ্যে এক সাহাবার দেখা, গরিব সাহাবা, লম্বা হতা, নাম ন হইর। ওমর হডে যাইতা লাইগ্গো? ইমান আনিবার আগেও আছিল হক, ইমান আননর ফরেও আছিল হক। গজ দূর ন থাইতো, হকর উত। তাঁরার বাপ দাদার দিনর ধর্ম ধ্বংস গরি ফেলার, মোহাম্মদরে মারি ফেলি। সিদ্ধান্ত। ইয়ান ওল্লা হক আছিল এই সমত। যার, হঅদে, তুঁই তো বেশ বড় গরম দেহা লাইগ্গো। হঅদে, মোহাম্মদর হল্লা হাডিতাম দি। এই 2200 উটর সার্টিফিকেট। হঅদে, তুঁই যে ফারিবি বেটা এতিম। ইবার হনো মজ্জা নাই। তোঁয়ার বইন, তোঁয়ার বইনর জামাই দে কলমা ফইজ্জে জানো না? হঅদে না। তোঁয়ার বইনে কলমা ফইজ্জে? তোঁয়ার বইনর জামাই দে কলমা ফইজ্জে। হবো। আঁই তো আবার ইক্কা ন যাই রক্ষা গরি কি? বইনর বাড়ি গিয়ে যাই সাদ্দে, বইন, বইনর জামাই কোরআন শরীফর উগ্গা আয়াত ফরের। হানর লাইগ্গে, আঁই ন ফরির, সময় নাই, একেবারে তাড়াতাড়ি হইদ্দি। যাইয়েরে বইনর জামাই ঠার ফাই উমরর গরম, বাহাদুর বেডা। ফিডিবো দে হনো সাধারণ ফিডা ন, তাড়াতাড়ি বাইর গিয়ে। ইন উলামায়ে কেরাম বসা আছে। বইন তো বইন, ও ভাই, আইস্যো না হই দেরি নেই। ফইলে চড়ত মাইর। মাইরতে মাইরতে রক্তাক্ত গরি ফেলি। ও তুই ইল্লে গরি মারার, হদ্দে মুহাম্মদর কলমা ছাড়। হদ্দে একবার মাইরতে মাইরতে আড্ডি যদি খোঁয়াই ফেলো, জান বাইরে যায়, মুহাম্মদর কলমা ঢুক্কি দিবা ন নিবো। উমর ফারুক আজম বেসত। আমি উমর ফারুককে দেখলে আরবর পয়লোয়ান বাদশা পলায়ন করে, আমার বোন, ছোট্ট বোন রক্তাক্ত করে ফেলার পরও তিনি নরম হচ্ছে না, কলমার অ্যাট্রাকশন। কোরআন শরীফ পড়ার সময় তার কানে ঢুকলো, এক অ্যাকশন কলিজার মধ্যে লাগি গেল। ও বইন, বইন এইল্লে ফল বানাইয়ে দে, নবী ইবার কি এক্কান ফজিলত, হদ্দে কোরআন শরীফ। এত্তে কোরআন শরীফ বাঁধাই নাই, ছাপা নাই। খস এক্কানত গরি লেহি, এদ্দুর আইন্নে দিয়ে ফরদ্দে উগ্গো সুরা। ন হই দেরি আঁই। সূরা তোহা শরীফ। যাক। আয়াত হন নাকি ন আছে, আঁরা হাফেজ সাব ন না। তই যাইয়েরে ইবা কেন আঁরে ফরিবো না, আঁরে ফরা। ও তুই কাফের। তোর ইবা ধরিবার সুযোগ। যেহেতু ইন্নাল মুশরিকুনা নাজাসুন, বড় গরি হন সুবহানাল্লাহ। মুশরিক কোরআন শরীফ ধরি ন ফারে, ফরি ন ফারে। কেন গরি ফইজ্জুম? হদ্দে মুহাম্মদর দুয়ারত যা। আঁরে লই যা। দুর্বল কি উমর ফারুক? তলোয়ার তো খোলা আছে। দলিলও আছে উঁডর। মুহাম্মদর দুয়ারত যার, নবীর বাড়িত যার। যখন যাচ্ছেন, হযরতে আবু বকর সিদ্দিক দেখতেছে মুহাম্মদর দরবারে ওমর ফারুক খোলা তলোয়ার নিয়ে আসতেছে, চোখ লাল। রসুল, রসুল, ওমর আসতেছে। বলে, তা আসুক না, কি হলো? বলে, না, তার অবস্থা ভালো নয়। ওমর ফারুক যদি আপনার সাথে ভালো ব্যবহার করে, আমি তাকে আদর করব, শ্রদ্ধা সম্মান করব। যদি আপনার সাথে বেয়াদবি করে, আমি আবু বকর তাকে দেখে ছাড়বো। বড় করে বলে সুবহানাল্লাহ। আঁর নবী হদ্দে, না, আইস্তো দঅ, আইস্তো দঅ। হদ্দে, না, হুজুর, আইয়ুক, আঁর মানা নেই। কিন্তু যদি চেহারা সুরত খারাপ, তলোয়ার নেয়ালাইন্নে, ইবা তো গরম বেডা, উল্টো উল্টো গইল্লে আঁই হতা হতা গরি দিম। নবীর হতা উনি এরে থিয়াই রইবো। নবী হদ্দে বইয়ো, হদ্দে না। আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ। হইতে হদ্দে, ইয়া রাসূলুল্লাহ। আইস্যে দে কিল্লাই? কল্লা হাডিবাল্লাই। আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরে ফরাই দঅ লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আইজো ন দিয়ো, ইবার শান নুজুল হই দি, অদর গরা দাইলে ভালা গরি দি। মনে হইলে দিবা দেরিয়া। নবী খুশি অইয়ে না নয়? আঁই দুয়োত্তুন উগ্গুয়া চাইলাম। যিবা সুজা, যিবা বাহাদুর, যিবা ইবাত্তুন ফইসাওয়ালা হম অইলো, ইবাত্তুন হাবিল বেশি, সুবহানাল্লাহ। এনে এই সময় জোহর অক্ত বা আসর অক্ত। কি অক্ত? জোহর বা আসর, আজান দিতে হইলে। কিল্লাই? কাফের অলে উনিলি দূরে দূরে মারিবো দে। ইল্লা আজান উগ্গুয়া মসজিদত দে না শুক্রবারে? হডে? ইমামর সামনে। মসজিদর ভিতরে। ওই ইবা স্মৃতি রাইবাল্লাই। ইবা আগে ছোট ছোট ইবারে দিয়া মাইক দিবো, মাইক দিতে। ঠিক কি না? সদর বদর গরি ফেলি, যাই হোক, দিল্লি দিবো তো। আজান উগ্গুয়া মসজিদর ভিতরে দে না? ইবা হন্নো, ওই ইবা। নামাজ ফইত্তো তো জোহরর নামাজ, আসরর নামাজ, কেরাত আছে না? আছে হঅ না? কিন্তু ডঁর ডঁর না, ছোট ছোট। আল্লাহু আকবার। যেতে ফারে তারিবো। মৌলভী সাব আম বইতো না, রাহাত বুঝে, যেতে ফারে তারিবো, হনো দরকার নাই। আর মগরিব, এশা, ফজর, কেরাত জানন ফরিবো না ফরিবো? হতা হন না। কেরাত যদি থক থক গরি ফরে, ফরিবো না মানুষ? কেরাত অদে অদে জানন ফরিবো। আল্লাহ পাক বুঝিবার তৌফিক দান করুন। এই জোহরের নামাজের কেরাত ছোট, ওই সময় আজান ছিল ছোট। ফারুক আজম নবীর সামনে দাঁড়ানো, মক্কা শরীফের সামনে, বলতেছেন, ইয়া রাসূলুল্লাহ, কি করতেছে? বেলাল কি করতেছে খানায়ে কাবার সামনে? বলে, আজান দিচ্ছে। আজান কি? নামাজের জন্য আহ্বান করা হচ্ছে, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। এত ছোট ছোট করে কেন? বলে, ওমর, বড় করে আজান দিলে আবু জাহেল, আবু লাহাব, উতবা, শাইবা, উমাইয়া বিন খালাফ আমাদেরকে হেনস্থা করে মারে। নামাজত এন গরি কিল্লাই ধরন ফরে জানন না? কিল্লাই? লুঙ্গি ন খুলিবার লাই। এন গরি ধরিয়েরে তো ছাড়ি দিয়ো, লুঙ্গির গিট্টা নিচেদি গরি ফইজ্জে। টানিলে ফরিবো না? এত লুঙ্গি টানি দিতো। বদতমিজ অলে নামাজ ফরিবার সময় কি? লুঙ্গি টানি লাল্লা গরি দিতো। এতল্লা হদে এন গরি বাঁধো। ইয়া আজি আঁরা হাবিলে এন্ডে বাঁধো না, না বাঁধো? এডে বাঁধিলে তো লুঙ্গি এনে হই যাইবো। ইতারা হন আঁরা লুঙ্গি ন ফিন্দি, থ্রি কোয়ার্টার। ওই তলি, বটতলি স্টেশন দেহা যার বাইফুত অলর। ঠিক কি না? আর প্যান্ট ফিন্দি দিবে কি? ফাডা হঅ না। প্যান্ট হন্নুন? যেগুনে আহলে হাদিস হঅর, প্যান্ট ফিন্দি দে। বউত জনে হইবো দে বুড়া বুড়ি দেইলে হডো, ইবা কিল্লাই ফিন্দোস? তোর বাত্তে টিঁয়া নাই? তুই এইল্লা গরিবর ফোয়া না, এইল্লা ফাডা প্যান্ট, এত ফাডা কেনে ফিন্দোস? ইবা বা মরদে ফিন্দে দে না, মাইয়াফোয়া ফিন্দে, নাউজুবিল্লাহ। বেগ্গিন দেহা যার, চাইবার লাই আর হাপ্পর ন গরিবো। নাউজুবিল্লাহ। তাই ওমর বলতেছেন, "ইয়া রাসূলুল্লাহ, এত ছোট ছোট আজান কত ডরে। আমি খাত্তাবের ছেলে ওমর আপনার গোলামি এখতিয়ার করেছি। আরব আজমে যদি এই মায়ের সন্তান জন্ম দিয়ে থাকে, এখন বাধা দিতে বলুন, আজানকে বড় করে দিতে বলেন।" সুবহানাল্লাহ। আমার নবীর কইলজা বড় হয়ে গেল। এই বেলাল, উঁচুতে আজান দাও। বলে, আজান উঁচু কোথায় পাবো? এখানে উঁচু নাই। খানায়ে কাবার মাথার উপর উঠে যাও। খানায়ে কাবার ছাদরত, ছাদরত উডিয়েরে বেলাল থিয়াই রইয়ে। হতা খুব খেয়াল গরিবেন, আঁই অদর গরা থাকি, ওয়াজ শেষ। বেলাল থিয়াই রইয়ে, আজান ন দে। বেলাল! লাব্বাইক ইয়া রাসূলুল্লাহ। হদ্দে আজান কেন ন দঅ? হদ্দে হুজুর, আঁই এতদিন আজান দিতাম দে খানায়ে কাবার সামনে লই। এতা খানায়ে কাবার ছাদত উঠি, এহন উদি দিয়ুম না সিটি দিয়ুম? বুঝিবার বিষয় নাই। হতা হন না, মক্কা শরীফ যারা গেইয়্যে, ফুদি যারা আছে, ফছিম মিক্কা ফরে। দইন্দি যারা আছে, উত্তর মিক্কা ফরে। ফছিন্দি যারা আছে, ফুব মিক্কা ফরে। এডে মিক্কা নাই, এডে অইলদে কাবার মিক্কা। আঁরা বেগ্গুন ফুব মিক্কা দে, মুতাওয়াজ্জিহান ইলা জাহাতিল কাবাতিশ শরীফাত। আল্লাহু আকবার, ফরজ। কেবলা চিনন ফরজ, কেবলা মানন ফরজ। কেবলা উজু ফেশাব ফায়খানা গরিন ন ফারে, হারাম। বেলাল, এতদিন কাবার দিকে হয়ে আজান দিতা, আজকে তুমি কাবার ছাদের উপর উঠেছ। বেলাল রে বেলাল, আজিয়া আজান দিবা দে নবী উজু অইয়েরে, সুবহানাল্লাহ। কাবার কাবা অইলাম তো তোঁয়ার নবী, বড় গরি হন, সুবহানাল্লাহ। حاجیو آؤ شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے، کعبے کا کعبہ دیکھو۔ صلاۃ یا علیکم، সালাম ইয়া হাবিবাল্লাহ। আমার ওয়াজ খতম সামনে। আল্লাহু আকবার, আল্লাহু আকবার। আজান মুয়াজ্জিনে যেভাবে দেয়, আপনারাও সেইভাবে দিবেন। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আল্লা ইলাহা। এখানে অনেক কথা। কতদিন আগদি আঁরার বছর কলমা উরে নিচে লিখতে হইয়্যে। ইন হইলে লাম্বা অই যাইবো, সময় নাই। এহন আঁরা ইতারার হতা মতো উরে নিচে লিখতাম না? আর উরে নিচে লেইলে ফরিত ফারিবা না? ও না, না, বাবরি তোরা। কলমা সোজা গরি ন লিখতে হঅর। হনে? বুই ফোড়া মুলই জাহান্নামি কুত্তো। কলমা নাম টাম কিল্লাই ধর? এই কলমা বলে সোজা না কেল্লে, বলে লা ইলাহা ইল্লাল্লাহ কি? স্রষ্টা। আঁরা কি সৃষ্টি হইনি ইবা আল্লাহ? মুহাম্মদ রাসূলুল্লাহ সৃষ্টি হন না। ইবা কি আল্লাহ ন, আল্লাহর বন্ধু সৃষ্টি। হদ্দে স্রষ্টা দে সৃষ্টি হন তাইলে তো শিরিক অই যাইবো। নাউজুবিল্লাহ না। তই আজানত একামতত আছে না নাই? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ পর্যন্ত হই। আশহাদু আল্লা ইলাহা ইল্লাল্লাহর পরে কি আছে? হতা হন না। নবীরে মানে দে ইতারা আছে, নবীরে ন মানে দে ইতারা। নবীরে গায়েব না জানে মানে দে যারা ইতারা হয় না ন হয়? নাকি আজান বেশকম গরে? একামতত আছে না নাই? তই ইন হইল্লা হতা হঅর, এইল্লা হতা লারিও তো ন হঅর। এই সমস্ত হতা হঅর দ্বারাই ফাসাদ বাড়েদ্দে, ফাসাদ হমেদ্দে ন। কিন্তু আঁরার মানুষ সচেতন অর, আলহামদুলিল্লাহ। লা ইলাহা ইল্লাল্লাহ, এটা কোনো মৌলভী সাহেবে, কোনো হুজুর সাহেবে, পীর সাহেবে বানায়নি, এটা লা ইলাহা ইল্লাল্লাহ আল্লাহ বানাইছেন। এটা পড়লে কি হবে? লা ইলাহা ইল্লাল্লাহ পরিপূর্ণ মুমিন নয়, মুহাম্মদ রাসূলুল্লাহ পরিপূর্ণ মুমিন। বড় করে বলি সুবহানাল্লাহ। কথা শেষ। বেলাল বলতেছে, "আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ।" এই হতা হঅনর দেরি খুব, এই যিয়ান হইবার লাই এতন আঁরারে হষ্ট দি। আঁরারে বদদোয়া ন দিয়ুন, দোয়া গরন আল্লাহ আঁরার হায়াত বাড়াই দিবার লাই। আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হঅনর সাথে সাথে সাহাবায়ে কেরাম বেগ্গুন নবীর সামনে থিয়াই রইয়্যে। বেগ্গুনর অন্তর ফুলি গিয়ে না ন যা? যদিও সাহাবা হম, কিন্তু ওমররে ফাইয়েরে হইলজা খুলি গিয়ে না ন যা? আজান দেদ্দে খানায়ে কাবার ছাদরত। এতদিন মেহরাব মিনার ন দে, চুরি গরি গরি দন ফইত্তো। দেইলে মারিবো, দেইলে দুঁরাইবো। এহন যেত্তে ছাদরত ডঁর গরি আজান দের। হারন ইতারা যারা 2200 উট লইয়েরে ফাটাইয়্যিল, ইতারা ঠার ফাইয়্যে না ন ফা? অবাজি, যিয়ানল্লা ফাটাইলাম, হাম ছিয়ান উল্টা অই গিয়ে। ফাটাইলাম দে মারিবার লাই, এতে দেই আঁরা মরি গেই। ওমর নিশ্চয় নবীর গোলামি গইজ্জে, আজান ডঁর গরি দে। আজান যেত্তে সাদরত উডি দের 1 কিলোমিটার, 2 কিলোমিটার উনা যার না ন যার? এডে বেগ্গুন কাফের অল আছে। এই আজানর ধ্বনি শুনি, শাহাদতর ধ্বনি শুনি, মুহাম্মদ রাসূলুল্লাহ শুনি আবু বকর সিদ্দিক, সাদাক্তা ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তফসিরে জালালাইন শরীফ, তফসিরে কি? বেক মাদ্রাসাত ফরায়। যেতিক্কিন মাদ্রাসা আছে, বেক মাদ্রাসাত 22 ফারা সূরা সাবা শরীফর আয়াতর মিজি টিকাত লেহা আছে, এই নবীর নাম শুনিলে প্রথমবার সাদাক্তা ইয়া রাসূলুল্লাহ বলি চুম দিবো। হরে দিল দে? সিদ্দিক আকবর। এর আগে আদম আলাইহিস সালাম দিল। চুমা দিবো হরে? নুগুরত, বুইজ্জন? ইবে কিতাবর নাম তাকবিলুল ইবহামাইন। লাইব্রেরিত্তুন কিনি লন, বেক জাগাত ছাপাইয়্যে। চুমা দি মাইয়া লাগারে চোগত বাজাই দি, বড় গরি হন সুবহানাল্লাহ। চুমা হত্তে দে? গোস্সা উডিলে। নবীর নাম লই ইয়ান ফরাই দে, চুমা দে দে হত্তে? ওরে দুরু বা, মুলি সাব কইল বেগুনি লগি। ভোক লাগিয়ে মাল্লা। চুমা দে দে হত্তে, গোস্সা উডিলে? এই তো না কামাতে। দেরি গরি ফেলি মাত ন মাতিলি। যখন মহব্বত বাড়বে, তখন কি? নাতিরে দের, নাতিনিরে দের। হনদিন ফুছো, হুজুর, এক্কানা হন না, নাতিনরে হন হন জাগাত চুমা দিয়ুম, নাতিরে হন হন জাগাত চুমা দিয়ুম। হনো কেউ ফুছার লাগি না? ফতোয়া নাই। গুনাহ নাই। নবীরে চুমা দিলে এনগরি কা দর, অনগরি কা দর, অনগরি কা দর? তুই নবীর উম্মত না, না শতান? শতান ন অইলে হতা হইবো না? বউরে দের দিয়ে ন হই, নাতি নাতিনরে দের না ন দের? নাতি আগিয়েরে ছেঁচড়ার, ন ধই দে। দাদা বাজারত্তুন আইয়েরে গাট্টি উগ্গা থইলা লইয়ে, নাতিরে হোলত লইয়ে। গুটু বাজি গিয়ে। নাকর ফিন ফরের। বউ আই বাবা, বাবা, আগি দে। হদে আগিলে আগো, বউ আঁত্তে বেশি মায়া লাগে। কি লাগে দিয়া? নাকি বেশি গোস্সা লাগে দে? বেশি মায়া, দুলর ভুতরে, আগার ভুতরে চুম দের। কি দের দে? চুম দের। গুনাহ নাই, শিরিক নাই, বেদাত নাই। আর নবীর নাম লই চুম দি বেদাত। হ্যাঁ, বেদাত। বেদাতে হাসানা। সব বেদাত, সুন্নত বেদাত, চ না, হতা বিশ্বাস ন গরি। একবার দি ফেলি চুমা। নবীর সামনে তো মাতিবার অধিকার নাই। বেগ্গুনে চোগর ডগর লাল গরের। ওমর ফারুক তো ন বুঝিব, ন আইস্যে না রাজি। বেগ্গুনে আবার যেত্তে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইয়্যে, কুররাতু আইনি বিকা ইয়া রাসূলুল্লাহ, আরে মৌলভী সাব বেগ্গুন আছে, ফুছার লইয়ো না, আরে মাদ্রাসা আছে। ও জালালাইন শরীফ খোলো, ন তাইলে হানর মোড়া রে ফেলাইবে। আঁর বাড়ি ইয়ত টানেল রোডর সামনেদি। ইন্দি যাইতে লামিলে দুই কদম দিলে আঁর বাড়ি। আর আঁই শহরত থাকি, হন্নত থাকি বেগ্গুনে জানো, আঁরে বেগ্গুনে চিনো। ডাহি আনি দত বুলি হই, হান্নান ফুসির হারাই ফেলাইবে। গালফাড়া হতা সুন্নি আলেমে ন হয়। অনে হনে হনে কে ন দিতে লাগবে না, দুইবার যেত্তে দি ফেলি, সাহাবায়ে কেরাম গোস্সায় ফাড়ি যার গই। কিন্তু রসুলর সামনে কিছু হইবার অধিকার নাই। আজান শেষ অই গিয়ে। শেষ অনর ফরে মোনাজাত গইজ্জে। মোনাজাত গরনর ফরে সাহাবায়ে কেরাম চোখ লাল অই গিয়ে দে নবী বুঝেন না ন বুঝেন? قال رسول الله, নবী হদে, আঁই এনে হইতাম না, ডাইরেক্ট হাদিস হই। قال رسول الله, বেগ্গুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর মুখে মুখে ফরন, من فعل مثل, হন না, ما فعل خليلي أنا طالبه في صفوف القيامة وقائده إلى الجنة। বড় গরি হন সুবহানাল্লাহ। সাহাবায়ে কেরাম তর্জমা গরন ফরের না? ইতে বুঝে কি না ন বুঝে? এই তারা যেত্তে বুঝি গিয়ে, আঁরা অনরে বুঝাই দন ফরে। এই আঁর বন্ধু অল, আবু বকরে যেইল্লা গইজ্জে, এইল্লা যদি তোরা গরস, হইল্লা গইজ্জে দে? নবীর নাম লইয়েরে চুমা দিয়ে দে। নবী তো যদি হইতো, আঁর নাম ধরি চুমা দিয়ে দে শিরিক, বেদাত, গুনাহ, আর ন গরিবি জীবনত। সিদ্দিক আকবর নবীর এন্তেকালর ফরে যেত্তে খলিফাতুল্লাহ, খলিফাতুল্লাহ ডাহের। সিদ্দিক আকবর, তওবা, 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 বন্ধ করো। আমাকে খলিফাতুল্লাহ বলার সুযোগ, আমাকে খলিফাতুর রসুল বলবা। আমি খলিফা রসুলর, খোদার ন, খোদার খলিফা তো নবী। হতা বুঝিতে লাইগ্গন না? বেলাইন্না হইলে নবী উমার উমার জবাব দিয়ে না ন দে, নবীর সাহাবা জবাব দিয়ে না ন দে? এহন নবীর সামনে বেদাত গইজ্জে, নোয়া হাম আর কেন গরিতে ফরিবে? সুতরাং নবী হদ্দে, এইল্লা যদি তোঁয়ারা গরো, তোঁয়ারারে হাশরর মাঠত আঁই ধরি ধরি বিনা হেসাবে জান্নাত দিম। আলহামদুলিল্লাহ। وقائده, ধরি ধরি, إلى الجنة, জান্নাত দিয়ে দেবে। তইলে গরনর দরকার আছে না নাই? হতা হন না। হাদিস শরীফ হইলাম, প্রেক্ষাপট হইলাম। এরফরে যদি দঅন ন দঅন, ইন অনর বিবেকর ব্যাপার, নসিবর ব্যাপার। হইত ফারে না মা, নমাজ দোয়া ন ফরি, এনে চুমা দিয়ে ওরসত যাইয়েরে না দি ফেলিবো না? দিলে খোদার তো সমস্যা আছে না? নমাজ দোয়া ন ফরি, এনে দিয়েরে হালিয়ে মরি গিয়ে, খোদা যদি আঁরারে বেহেস্ত দে, সমস্যা আছে না? হতা হন না, সমস্যা আছে না? এই নমাজ দোয়া দিয়েরে ফারাইবো দিলে হনো রেকর্ড আছে না? নাই। নমাজ ফরির, কে ফরের, কে ন ফরের, কে হম ফরের, কে বেশ ফরের, কে ফইত্তে ফইত্তে হোয়ালরে লেপটা ফেলি। মসল্লা ফলি গি, মসজিদে যিয়ে ফরে ডাকে গি। ইতা নমাজ দি বেহেস্ত যাইবো দে গ্যারান্টি আছে না? নাই হঅ না। আল্লাহ পাক বুঝিবার তৌফিক দান করুক। তাই হাদিস সহকারে আমাদেরকে সপরিবারে আমল করার তৌফিক দান করুক। কিন্তু এই প্রেক্ষাপট আরেকদিন অন্য একটা বলবো। চুম্মা দিতে হবে, বলার সময় কি, সাদ্দাকতা প্রথমবার, ইয়া রাসূলুল্লাহ, দ্বিতীয়বার কুররাতু আইনি বিকা ইয়া রাসূল, শিখে নিবেন। এগুলি বলে যখন চুমা দিবেন, চোখের ব্যথা, চোখের যন্ত্রণা থাকবে না, আল্লাহ পাক দূর করে দিবে। বড় করে বলি আমিন। শেখ কুতুব রহমতুল্লাহ আলাইহির উসিলায় আল্লাহ এই মাহফিলকে যারা খেদমত করেছেন, টাকা পয়সা দিয়েছেন, সবারগুলো কবুল করুক, আমিন। আল্লাহর ওলির দুয়ারে আমরা কেন যাই? কেন করে হইব না? দরকার আছে না? বনি ইসরাইল, আঁরার ন, বনি ইসরাইল। এই ইসরাইল হদ্দে গুনিরে। বালা না, আরামজাদা। আরামজাদার আবেশ। সম্রাট। কেয়ার হতা ন উনের, মারের, মারের, মারের। আল্লাহ তারারে নিশ্চিহ্ন গরি দক, বড় গরি আমিন। এইল্যা বনি ইসরাইলর মানুষ উগ্গো 99 জন খুন গইজ্জে। বুখারী শরীফর হাদিস। হজন? ইন কামাতে? ইতারা 2টা বাজাইতে হইলে 2টা বাজাই। আত্তে গাড়ি চালাই দিলি। হটা? হ্যাঁ, তইলে মাতন, বেগ্গুনে মাতন। হজন গইজ্জে দে? 99, এক কম, 100। হদে আতিক মন চলি উঠে খোদা। এই হাম গইত্তে গইত্তে আর হত গইজ্জুম। এই গাঁজা হাইতে হাইতে হতদিন বাদে আর গাঁজা আর হাইতাম ন। পান হাইতে হাইতে হতদিন আর হাইতাম ন। সন্ত্রাস গইত্তে আর হত গইত্তাম ন। ভালা অইয়ে, মরি ফিরি যাগই না, না যা। ইবাত্তে মরি ফিরি গিয়ে খোদা, আঁই তো মরি যাইয়ুম গই। আঁই কেনে বাঁইচ্চুম? তই যা বাঁচিবার লাই উগ্গা ফাদরির হাছে গিয়ে। এই যুগত যারা মৌলভী সাব ইতারা এরি। হুজুর, বড় বুজুর্গ। আঁই এইল্যা, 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 আঁই 99 খুন গইজ্জি। আর হনো রাস্তা আছে না? হমার মা, ওবো, 99 জন। আরে বাস, হদে হডা এইল্যা গর। হদে যে তার হনো কুল নাই, আর কি তোরে মারিয়েরে 100 ফুরাই ফেলি। বাস বাস গরি তারা এনে মসজিদর ভিতরে মারি দিয়ে। হদে আর কি, তার মন কিন্তু হাঁদের। মন হাঁদের, কেনে বাঁইচ্চুম, কেনে বাঁইচ্চুম। ফথর মাঝে আতিক্কা আল্লাহওয়ালা, আল্লাহর অলি উগ্গা লগ ফাইয়ে। কিরোডা? ছুরি টুরি দি রক্ত ফরের দে, হদে হুজুর মারি দিয়ে দি। তো হডে দিয়া? হদে হনো রাস্তা আছে নি তোর দেরি? হদে উই। আনোয়ারা থানাত্তুন আইবার উই গরি দেহান ন ফরে না, আরে বউত দূরে। রাস্তাঘাট নাই দি, এডে উগ্গা অলি আছে বুলি উনি। হনো ইবার হাছে যাইতাম নি সা। শুরু গইজ্জে। আস্তে আস্তে রাস্তার মাথাত আইস্যে, ইক্কে উগ্গা ফারা ন গিয়ে, উক্কে এরি। উক্কে এরি, যারা ওরস হায় ন মানে। ইন আঁর নানার বাড়ি আবার। আল্লাহ, তোঁয়ারা আল্লাহ ডরাই। ইতারা আর কিছু গইত্তো ন। কারণ নানার বাড়ি তখন না, বাইনারে নাতিরে মারিলে কি অইছে? সমস্যা অইছে। আমার বউ ফোয়া ফালন গরিবো। ইক্কে উগ্গা রাস্তা, ইক্কে উগ্গা রাস্তা নাই। মাথা বরাবর আইস্যে। মালাকুল মউত, ইজা জা আজালুহু লা ইস্তাখিরুনা সাআতান ওয়া লা ইস্তাকদিমুন। বড় গরি হন সুবহানাল্লাহ। নমাজ ফইত্তে দিলেও হাম শেষ, সিনেমা চাইতে দিলেও হাম শেষ। টাইম যাইতে আইস্যে, হাম হাম এদ্দুর শেষ গরি দিয়ে, বড় গরি হন সুবহানাল্লাহ। হালিয়া না ফরুয়া মারা গেল দে আঁরার বন্ধু। 2 নম্বর গেটর এডে জালাল তারা গিয়ে, আঁই সিলেট আছে, যাই ন ফারি। ইবা বলে নমাজ অজু বানাত দে গিয়ে। কি আল্লাহ এক্কান অজু বানানোর ফর নমাজ দোয়া ফরা ন ফাইত্তো? হদে হাম আত্তে নাই। তুই যেত্তে টাইম শেষ, এত্তে হাম শেষ। বড় গরি হন সুবহানাল্লাহ। এতল্লাই ইমানদার সব সময় তৈয়ার তাহন দরহার। সিনেমা, গাঁজা, মদ, জেনা, ব্যভিচারত্তুন আল্লাহর অলি উসিলায় আল্লাহ হেফাজত দান গরুক। ইয়ত আইস্যে মালাকুল মউত, হাম গরি দি, সাত্তে অই গরি রই। জাহান্নামর ফেরেশতা আইস্যে দে জাহান্নামত নিবার লাই, জান্নাতর ফেরেশতা আইস্যে জান্নাতত নিবার। এহন তওবা ন গরে আইজো। মরি গিয়ে। এহন ফয়সালা হনে দিবো? আল্লাহ তো দন ন গরের, তো আল্লাহ নিচে লামি দিবো না ফয়সালা? আল্লাহ হদে জিবরিল যাও, আঁর বান্দা ইবা তার বাড়িত্তুন অলির বাড়ি উজু মাফি চ, যদি অলির বাড়ি উজু তার বাড়িত্তুন এক বিয়ত বেশি অয়, হম অয় এরি, ইবা জান্নাতর ফেরেশতা অকলরে দও। আর যদি হম অয়, জাহান্নামর ফেরেশতা অকলরে দও। মানে অলির দুয়ার উজু বেশি গিয়ে না চ। আল্লাহর কুদরতে জাগা এরে সংকুচিত গরি অলির দুয়ার উজু বেশি গিয়ে এক বিয়ত বাড়াই দিয়ে। সুবহানাল্লাহ ন হইবে? যাই ন ফারে, তওবা ন গরে, জিয়ারত ন গরে, ফাতিহা ন গরে, এদ্দুর জান্নাতর ফেরেশতা জিবরিল হতা তো মানন ফরিবো। সর্দার ফেরেশতা আইস্যে, হেই তারা। এই ফয়সালা, ইনসিরাফ দি মাফি। গছাই দিয়ে, হদে জান্নাতর ফেরেস্তা, ফেরেস্তা অল যাইবো। সুবহানাল্লাহ হন না। অলির দুয়ারত যাই না, আর আল্লাহ, হনো হাম যদি হনো সময় উল্টা পাল্টা অই যায় গিয়ো, আল্লাহর অলির উসিলায় আঁরারে পার গরি দিবো। আর ইবা তো সাধারণ অলি ন, অনরা নিজেরা দেখতে লাইগবো। কি আছিল, কি অইয়ে, আগামীত কি অয়, এটা আলিয়া মাদ্রাসা অইবো। কি অইবো দে? ইয়ান ন দেহি জালালর মত অইবো। আর জালাল ভাইও খুলুসিয়ত, ইখলাস, বউত কি আন্তরিকতা, মহব্বত। আল্লাহ তারে দুয়া সন্তান দিয়ে, উগ্গুয়া সাধারণ লাইনত আর উগ্গুয়া আলেমত। আলিম সেকেন্ড ইয়ারত ফরের, হাফেজ সাব। আল্লাহ তারে এলমত, আমলত, বিদ্যাত দো, তার মা দেইলে, তার বাপ দেইলে। এই ফরন অইতে, দোয়া গরো, তুঁই ফু দো, তুঁই আঁই সার দো, তুঁই এন গরো, তুঁই এন লেখো, তুঁই এন লেখো। ইতারার এক্কান ভক্তি। আবার আঁর উদ্দো লই আঁই সহ, এই তারার ফোয়া মা বেগ্গুন, আজমিরে মুআল্লাত। এই এগুনর দোয়া ফইজ্জি, সাঁই সাঁইসির দোয়া ফইজ্জি, গরিব নওয়াজর নজর ফইজ্জি, শেখ কুতুবর নজর ফইজ্জি। তইলে জালাল মরি গেলে গো, এই মাহফিল মইত্তো ন, ঠিক কি না? আঁই মরি গেলে গো, মাহফিল মইত্তো ন। ইয়ান আঁর আকিদা বিশ্বাস অই গিয়ে, আলহামদুলিল্লাহ। এহন শুধু আঁরাত্তুন ইয়ান লই চলন গরিবো। আল্লাহ পাক যারা যেভাবে আইস্যন, যারা যেদ্দুর মন লই আইস্যন, এক্কান কথা মনে রাখিবেন যে আল্লাহর অলির বিরুদ্ধে যাইবো, তার বিরুদ্ধে হন? ন মাতর হন? قال رسول الله صلى الله، من عادى، হন না, من عادى, এই হাদিস ফরন না, আঁরার মুখে মুখে গরি যাইবো। من عادى لي وليا فقد آذنته بالحرب। দেইবেন না, অনরার আমলনামাত বুখারী শরীফর তেলাওয়াত আগে। ইবা হাদিসে কুদসি, ডাইরেক্ট আল্লাহর কথা, নবী বর্ণনা দিয়ে, সুবহানাল্লাহ। আল্লাহর অলির বিরুদ্ধে যারা যাইবো, তারার বিরুদ্ধে হন, লা ইলাহা। তা আল্লাহর লগে যুদ্ধ গরি ফারিবেন না? ফাইজ্জুম না? যারা গইত্তো চার বেয়াদবি, আঁরা তারারে মানাও ন গরি, তারারে গইত্তামও ন গরি। যার বুঝতে ফাইবো, ঠিক কি না? আঁরা এই কাজ যাইবার এহন টাইম নেই। আল্লাহ বেগ্গুনরে কবুল গরক। একবার আলহামদু, তিনবার কুলহু আল্লাহ, কয়েকবার দুরূদ শরীফ। বিসমিল্লাহির রহমানির রহিম। میرے قسمت کو جگانا تیرا کام ہے۔ আমিন হন। میرے آنکھوں سے آنسو بہاتی رہے، رخ سے پردہ ہٹانا تیرا کام ہے۔ মুস্তাজাবাত দাওয়াত অলি। যা হয় তা তোঁয়ার আঁরে ফুরা গরে দে অলি। আল্লাহ তোঁয়ার অলির দুয়ারর বার্ষিক ওরস মোবারক, সিদ্দিক আকবর ওরস মোবারক, সমস্ত অলি অল, নবী অল, সাহাবা অল, শুহাদা অল, এই কবরস্থান, যত কবরস্থান আছে, মুমিন মুমিনাতর ওরস মোবারক, ফাতিহা মোবারক, যত রকমর নেক আমাল, খতমে কোরআন, খতমে গাউসিয়া, খতমে খাজেগান, খতমে তাহলিল, আল্লাহ মগরিবর ফত্তুন আলোচনা, আলেম অল, হাফেজ অল, আঁই গুনাহগারর শরিক শামিল অই, মিলাদ, কিয়াম, দরুদ সালাম, তাবাররুকাত, যাবতীয় নেক আমাল, 1 টিয়া, 2 টিয়া, 100 টিয়া, লাখ টিয়া, এডে দিয়ে দে ন, শহরর মাইনষে দিয়ে, আল্লাহ সমস্ত শিরকত, ভুল ত্রুটি ক্ষমা গরি নিজ গুণে দয়া গরি রহমতুল্লিল আলামিন নবীর উসিলায় কুদরতে কামেলায় কবুল করুন।